బకెట్ బిర్యానీ అంటే హైదరాబాద్లో బట్టలు చింపుకునే క్రేజ్ వచ్చింది. అందుకే ఇవాళ బకెట్ బిర్యానీ తిందామని చెప్పి వనస్థలిపురం గణేష్ టెంపుల్ ఫేజ్ 2లో ఉన్న గ్రీన్ బకెట్ బిర్యానీకి వచ్చేసినాం. ఇక్కడ మినీ బకెట్ బిర్యానీ వచ్చేసి 160 రూపీస్. మేమైతే 5 మెంబర్స్కి సరిపోయే బకెట్ బిర్యానీ తీసుకున్నాం. ఇది వచ్చేసి 750 రూపీస్. ఇది ఓన్లీ టేక్ అవేనే ఉంటుంది. ఇక్కడైతే హండీలు ఖాళీ అయితేనే ఉన్నాయి, దన్న అయిపోతూనే ఉన్నాయి బకెట్ బిర్యానీలు. పర్పుత్ 5 మెంబర్స్ తిన్నా ఇంకొక పర్సన్కి వస్తుంది. ఇంటికి తెచ్చుకొని అరటాకులో పెట్టుకొని తింటే సెట్ ఉండే. టేస్ట్ చూసినాక అప్పుడు అనిపించింది బకెట్ బిర్యానీకి బట్టలు చింపుకునే క్రేజ్ ఎందుకు వచ్చిందని. మంచిగా వనస్థలిపురంలో ఉన్న వాళ్ళకైతే సెట్ ప్లేస్ ఇది. మీ బిర్యానీ బ్యాచ్ని ట్యాగ్ చేసేసేయండి. ఇలాంటి మోర్ వీడియోస్కి తిందాం తిరుగుదాంకి సపోర్ట్ చేయండి.